ฒ่าเอ้ย ว่าจั่งใดน้อแม่เฒ่า จั่งใดลูก จั่งว่าบ่ได้บวช สิบ่กินข้าวกินน้ำเฒ่า โอ้ นับตั้งแต่เฮาเลี้ยงลูกมา พาลูกใหญ่ ก็บ่ให้ลูกอึดลูกอยากจักเทื่อ จั่งแม่นดอกแม่เฒ่าเอ้ย อีพ่อสอนนี่ก็คือกัน กับอีแม่เพียรเนี่ยอยู่นำกันมา เพิ่นก็บ่ได้ให้ลูกลำบากตากตำจักเทื่อ ตั้งแต่หาให้ คันแม่นลูกนอนบ่หลับ พ่อกับแม่แม่นสิเมื่อยสิล้าปานใดก็บ่ยอมเอาตาเทียบใส่กัน แม่นนี่ดอก คันยามอยู่ยามกินกัน แม่เฒ่าเอ้ย คันแม่นลูกเต้ากินบ่อิ่ม พ่อกับแม่ก็บ่ทันได้หิวเฒ่าเอ้ย จั่งซั่นล่ะแม่เฒ่า สิเฮ็ดจั่งใดบัดเนี่ย บ่แม่นข้อยสิตายก่อนลูกซะติเฒ่า เอา เจ้าสิเฮ็ดจั่งใดล่ะแม่เฒ่าเอ้ย เจ้าสิเฮ็ดจั่งใด จั่งซั่น บัดเนี่ย เฮามาอนุญาตให้ลูกชายหล่าไปบวชเณรซะเถาะเนาะ เฒ่าเนาะ โอ้ ให้ไปบวช ให้ไปบวชเณรก่อน เอาไปถวายกระโปรงสมเด็จพระสัมมาสัมพุทธเจ้าอยู่วัดพระเชตวันจัก 7 มื้อ ก็ดีคือกันล่ะแม่เฒ่าเอ้ย จั่งค่อยหาผู้แสบผู้สาวผู้จบจบงามๆ ไปล่อให้สิกมาเป็นเสี้ยงน้อยก็ได้ดอกเนาะเฒ่าเนาะ เอาแต่เจ้าเว้าเจ้าว่าล่ะแม่เฒ่าเอ้ย เจ้าว่าจั่งใดข้อยก็ว่าจั่งซั่นล่ะ ญาติโยมพุทธบริษัทอันเป็นที่รัก ในคราวครั้งนั้น นันทิยะได้อดข้าวประท้วงถึง 7 วัน ผู้เป็นพ่อกับแม่ปริมประดุจว่าใจจะขาด ร้องไห้อ้อนวอน ลูกแม่เอ๋ย ออกมารับประทานอาหารเถิด นันทิยะนั้นก็ไม่ยอม ในที่สุดแล้ว ผู้เป็นพ่อเป็นแม่จึงได้ตัดสินใจอนุญาตให้นันทิยะไปบรรพชาเป็นสามเณร อยู่ที่วัดพระเชตวันมหาวิหาร สมความมุ่งมาดปรารถนาของเธอ เมื่อเธอได้บรรพชาแล้ว เธอก็ตั้งใจศึกษาเล่าเรียนพระธรรมวินัยด้วยความหมั่นเพียรตลอดมา บวชได้ 7 มื้อ ไปขอให้สิกก็บ่สิก แม่ใหญ่เอ้ย 7 มื้อนั้นข้อยบ่ใส่บาตรจักเทื่อ ข้อยคอยแต่ว่าสิท่าให้ลูกสิก ไปขอลูกก็บ่สิก จนว่าฮอด 15 มื้อ ฮอด 1 เดือน เข้า 1 ปี นันทิยะได้บรรพชาเป็นสามเณรถึง 5 ปีเต็ม ข้อยก็เลยใส่บาตรเป็น ใส่เป็นก็บ่ได้ไปสะอื้นสะออนดอก ก็ย้านลูกบ่ได้กิน ข้อยก็เลยใส่ซื่อๆ บัดนี้เอาไปเอามาก็เกิดความซึมซับไปเรื่อยๆ แม่ใหญ่เอ้ย อยากเห็นหน้าลูก คันได้เห็นหน้าลูกยามมื้อเช้าดีใจหลายหลาย เห็นลูกมาคุมบาตรยามมื้อเช้า แม่ใหญ่เอ้ย จากนั้นแล้ว นันทิยะอายุครบ 20 ปีบริบูรณ์ จึงได้อุปสมบทเป็นพระภิกษุต่อเลย แม้โยมบิดามารดาจะมาขอร้องอ้อนวอนให้เธอลาสิกขาออกมาช่วยงานบ้าง เธอก็อ้างว่ายังเลื่อมใสศรัทธาในการศึกษาทางพระพุทธศาสนา ขอโอกาสอีกต่อไป ครั้นเมื่อพระได้ 5 พรรษาแล้ว พระนันทิยะก็ได้มาคิดว่า เราได้บวชเป็นสามเณร 5 ปี เป็นพระมา 5 ปี ได้ศึกษาเล่าเรียนพระปริยัติมามากพอสมควรแล้ว บัดนี้เราอยากจะดำเนินฝ่ายปฏิบัติบ้าง ควรที่เราจะเรียนเอาพระกรรมฐานออกธุดงค์รุกขมูล ที่ป่าจันตประเทศหรือว่าชายแดนโน้น ครั้นกล่าวเช่นนั้น พระนันทิยะก็ได้เรียนเอาพระกรรมฐานจากพระบรมศาสดา จะได้เข้าไปสู่บ้านของตนไปอำลาโยมทั้งสอง จึงได้บอกว่า อาตมามาขอลาโยมพ่อและโยมแม่ เพื่อธุดงค์ ณ ชายแดน เพื่อให้แน่นทางพระกรรมฐาน ลูกจึงมารายงานให้โยมได้รับทราบ ขอให้รักษาสุขภาพสถาพรสิ้นกาลนานเถอะ แม่ใหญ่เอ้ย ลูกบวชพระจนว่าครบ 5 พรรษา บัดนี้ตกมาฮอดมื้อนี้ พระนันทิยะเข้ามาขออนุญาตโยมพ่อกับโยมแม่ว่า สิไปเดินธุดงค์ที่ปัจจันตประเทศ คือชายแดนอันไกลโพ้น อ้อนวอนขอร้องน้ำตาไหล ลูกแม่เอ๋ยอย่าไปเลย หากเจ้าอยู่ที่วัดพระเชตวัน ตื่นรุ่งเช้าเจ้ามาบิณฑบาต พ่อกับแม่ก็ยังได้กราบใส่ชายผ้าเหลือง และก็เห็นหน้าลูกชายอันเป็นที่รัก หากเจ้าไปเดินธุดงค์ที่ปัจจันตประเทศ พ่อกับแม่จะมองดูหน้าใคร ลูกแม่เอ๋ยอย่าไปเลย แม้จะอ้อนวอนสักเพียงใด พระลูกชายก็ไม่ฟัง ดันทุรังแต่จะไป พูดปลอบใจโยมทั้งสอง จงประคองกันไปก่อน เจริญพรแล้วก็อำลาลงจากบ้านกลับวัดไป ตื่นรุ่งเช้า พระนันทิยะ จึงเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้ากราบบังคมทูลลา เดินธุดงค์สู่ชายแดนตามความประสงค์ในกาลต่อมา 12 ปีตั้งแต่ลูกไปเดินธุดงค์แม่ใหญ่เอ๋ย 12 ปีตั้งแต่ลูกหนีจากบ้านบ่ฮู้คืนโค้งตาว พระนันทิยะบ่ได้กลับมาเยี่ยมยามพ่อกับแม่เลย ในกาลต่อมา ฝ่ายบิดาและมารดาของพระนันทิยะได้ประสบชะตากรรมการผันผวนในชีวิต ด้วยว่ามิตรผู้ร่วมค้ามีปัญหาเกิดคดโกงทรัพย์สมบัติก็สิ้นลงจนหมดสิ้น ทั้งที่ดินไร่และนาอีกเงินตราทั้งบ้านเรือนถูกพวกเพื่อนโกงเอาไป ในที่สุดก็กลับกลายเป็นคนยากจนได้กลับกลายเป็นคนขอทาน แม่ใหญ่เอ๋ย บัดนี้สำนึกแล้ว เคยดูถูกเหยียดหยามองค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่เฮ็ดบุญเฮ็ดทาน เคยดูถูกดูแคลนผู้ไปวัดไปวา เคยเหยียบย่ำผู้เขาทุกข์กลัวจนกลัว บัดนี้สองผัวเมีย 12 ปีตั้งแต่ลูกพระเจ้าหัวซานันทิยะหนีจากไป ทุกข์ลงจนลงแม่ใหญ่เอ๋ย ได้เป็นคนขอทาน มาอยู่เพิงหมาแหงนข้างทาง อันแนวมุงกะบางๆ ฝาที่แอมกะห่างๆ ทั้งแป้นแม่นขี้ดิน ถืกเขาคดเขาโกง แม่ใหญ่พรทรัพย์ละชวนหมู่มายืมเงินข้อย ยืมแล้วก็บ่ส่งคืน ตอนสิยืมข้อยว่าซั่น เจ้าสิเอาดอกจักบาทละยาย เพิ่นว่า บัดเอาไปแล้วมิดซีดี ซ้ำบ่หนำชวนหมู่มาคดมาโกงข้อยซ้ำ ดอกมันติเนี่ย โอ้ย บาดนี่จังไดเอ๊ะ จังไรข้อยหนีจากเฮือนจากซานคุณโยมเอ๋ย เคยอยู่คฤหาสน์ เคยมั่งมีสีสุข บัดนี้ได้เป็นคนขอทานแล้ว ทุกข์ยากปากหมอง ลูกพระนันทิยะเอ๋ย 12 ปีตั้งแต่เจ้าจากไป เจ้าสิฮู้บ่นอ ว่าพ่อกับแม่เทิงเฒ่าแก่กับพ้องกัน ซ้ำบ่หนำได้เป็นคนขอทานแล้วลูกเอ๋ย กลับมาเบิ่งพ่อกับแม่แน่เด้อลูก ฝ่ายพระนันทิยะธุดงค์มาเป็นเวลาถึง 12 ปี ณ ชายแดนที่สงบ บวชมาครบ 17 พรรษา ร่วมกับเณรอีกห้าเป็น 22 ได้ประคองสำรวมมา ปฏิปทาน่าเลื่อมใสมาตลอดปลอดภัยยิ่ง เอกทิวสัง ครั้นอยู่มาในวันหนึ่ง อันได้ฟังข่าวอันน่าเศร้า จากพระธุดงค์รูปหนึ่งชื่อว่าพระธรรมบาล ซึ่งท่านนั้นเพิ่งเดินธุดงค์มาจากเมืองสาวัตถี ท่านพระธรรมบาลได้เล่าเรื่องความเป็นไปทั้งหมด พระนันทิยะก็ได้เกิดความสลดยิ่งหนักหนาถึงกับน้ำตาต้องนองไหล เพราะตอนนั้นยังไม่ได้บรรลุธรรม คิดไปว่า เป็นเพราะกรรมที่ตัวเองก่อ ทำให้โยมพ่อและโยมแม่เกิดวิบัติขัดสนลง บัดนี้เราจะกลับไปลาพระพุทธองค์ ละลาสิกขา สึกไปเลี้ยงบิดามารดาผู้แก่ชราแทนพระคุณ คิดได้ดังนั้น พระนันทิยะก็ได้ถืออัฐบริขารของตน เดินทางกลับสู่เมืองสาวัตถีเพื่อลาเพศ ครั้นเข้าเขตตัวเมืองมา ถึงมาคาทางสองแพร่งลังเลใจ แยกขวาไปสู่วัดพระเชตวัน แยกซ้ายนั้นไปสู่บ้านโยมทั้งสองประคองกายลังเลอยู่ ยังไม่รู้จะไปที่ไหนก่อน บัดนี้จะได้ย้อนข่าวรับฟังผู้ขัดสนทั้งสองคนพ่อและแม่ จะดีแย่ประการใด ขอจงได้รับฟังดังพระคุณทาน ผู้เป็นมารดาจะได้พรรณนา ณ กาลบัดนี้เถิด พ่อเฒ่าเอ้ย ว่าจังได๋น้อแม่เฒ่า เฮ้ย สามารถเกิดฮอดลูกแต่บัดนี้พักอุด เฮ็ดจังได๋ล่ะ 12 ปีแต่ลูกหนีจ้า เอาไปเอามาเฮาเทิงเฒ่าเทิงแก่กะพ้องกัน ซ้ำบ่หนำบาปนำกรรมไหล ข้อยสำนึกแล้วบัดนี้ ข้อยฮู้ว่าบาปมีจริงบุญมีคักดังพระพุทธเจ้าสอนไว้แล้วเฒ่าเอ้ย ได้เป็นคนทุกข์คนยาก ได้มาเฮ็ดเพิงหมาแหงนอยู่ข้างทางขอทานเขากิน คันเขาให้ก็ได้กิน คันมื้อใดเขาซังเขาบ่ให้ก็บ่ได้กิน ข้อยสามารถเกิดฮอดลูกแต่พ่อเฒ่าเอ้ย ลูกสิกลับมาหาเฮาบ่ล่ะพ่อเฒ่า เอาทนเอาเด้อแม่เฒ่าเด้อ บุญญาวาสนามีหยังสิได้พบได้พ้อลูกดอกแม่เฒ่า บัดนี้นะ ยามเพิ่นเป็นน้องเช่นอ้าย โลดเพิ่นโตสิมอบไว้ เอาทนเอาเด้อแม่เฒ่าเด้อ เจ้าของจะให้ตัวแม่เฒ่า ตกถึงคราวดอกเพิ่นสวย เห็นเห็นหมดเด้อหมดมวย เพิ่นตัวนั้นสิบ่ตาย แม่ใหญ่เอ้ย เป็นนำเวรนำกรรมของเฮาแม่เฒ่าเอ้ย ใจยามเมื่อมีดอกเงินหลาย สิบ่ดอกเกิดใส่ เมื่อใจดี ยามเมื่อมีดอกเงินหลาย สิบ่เกิดใส่ แต่หังว่า ยามเมื่อเกิดดอกล้นไป สิบ่พอน้องจากเมือง ครับ ครับ เป็นแม่นายกนี่แหละครับ เอาทนเอาเด้อแม่เฒ่าเด้อ เจ้าจะฮ้องจะไห้ก็แม่เฒ่า โอ้ย ยามบ่เสีย น้องบ่ใส่ เรื่องสิให้ทุกข์บ่เป็นหนึ่ง เห็นคนอื่นเขานั่งทุกข์ดอกยากหาย อดอยากหันของสูง จังตัวสิบ่ทุกข์ ปานดังเขานั้นจักพัง มันเป็นนำเวรนำกรรมของเฮาแม่เฒ่าเอ้ย เจ้าจะฮ้องจะไห้ก็ สิถามกะบ่ฟัง บ่เฒ่าเอ้ย ว่าจะได้น้องแม่เฒ่าเอ้ย มันเป็นดอกไปแล้ว แม่นเอานางงึกจากพันแจว มาดึงไว้กะบ่อยู่ จะฮ้องจะไห้ตัวแม่เฒ่าเอ้ย อดเอาทนเอาเด้อแม่เฒ่า กลับมาเบิ่งแม่แน่เด้อลูก เจ้าจะฮ้องจะไห้ตัวแม่เฒ่าเอ้ย สิโทษบุญบ่นำสู่ สิโทษโชคดอกบ่ช่วย เพิ่มสวยหายในแต่งกำเมือง นี่ละเด้อ แนวแห่งลมพัดแห่งซ้ำ สาดมวยพาดกรรมการเนิน พอเฒ่าเอ้ย โอ้ย แนวแห่งลมพัดแห่งซ้ำ สาดมวยพาดกรรมการเนิน ซึ่งว่าเป็นของท่าน อดเอาเด้อแม่เฒ่าเอ้ย โอ้ย ซึ่งว่าเป็นของท่าน อ่านบ่เห็นความเป็นจริง อดเอาทนเอาเด้อแม่เฒ่าเอ้ย เจ้าจะฮ้องจะไห้ก็ กลับกลายเป็นผู้แพ้ บ่ มีหวังชนะอีก มีแต่แพ้แล้วกะแพ้ อาลังสู้ดอกขาดหาย เดิมคิดเห็นดี คิดเห็นความโบราณเว้าตั้งแต่เจียม ท่านแม่นถูกดอกหยาดหาย ให้ไปอยู่เมืองชุมแพ บ่มีเมืองทองแปร กะหากินดอกทองได้ บอกว่าหอดข้าวกะสิมุมชีวิตดอกแม่เฒ่าเอ้ย เจ้าจะหอดจะให้ต่อ หังว่า แต่หังว่า จากว่าอยู่นอใสแล้ว พอเขาจากว่าอยู่นอใสแล้ว เมืองชุมแพเพิ่นวาง โอ้ ทนเอาเด้อแม่เฒ่า โอ้ย ตั้งแต่นอนน้ำตา เพิ่งตั้งแต่นอนน้ำตา ละยามทุกข์แจบ่ได้อาศัย ให้กองน้ำตาเดิ น แม่เฒ่าเอ้ย ให้ออกมากับข้าหลวงท่านเจ้า แม่เฒ่า สามีกะเว้า ให้ออกมามีเสียงแม่เฒ่าเอ้ย เอ้ย ผัวปรึกษาเมียกะเว้า อดเอาเด้อแม่เฒ่า อดเอา ของเฮา เจ้าอย่าจูง เคยคิดนำเจ้าละแม่เฒ่าเอ้ย ไปจังใดจังว่าแม่เฒ่า ว่าสำเภาจม ลอยอยู่กลางดอกแม่น้ำบ่จักหัวตาฟังชน ลูกตัวหนึ่ง เขาขอน้ำพ่อได้อยู่ได้กินเด้อแม่ใหญ่เอ้ย เดือดตุ่มกุ้งตุ่มคนยากไปเด้อผู้ข้า น้องพอดเอาเฮาทั้งสอง เฮ้ยร่ำรวย เฮ้ยมั่ง ตั้งแต่ก่อน จะโมหอดมันก็เฒ่าเอ้ย อันความเก่าความหลังนั่นแหละแม่เฒ่า ทั้งว่าเมียเอานี่กลับตั้งแต่จีน มันไกลยิ่งตั้งไม่ เราไม่ได้ทำพ่อเราแม่เฒ่าเอ้ย มือเย็นเป็นกลั่นอันคุณสุดทนมันนาดเดนอง อดเอาทนเอาเด้อแม่เฒ่าเอ้ย เจ้าจะทองก็ให้ทอง แม่เนี่ยเด้อลูก โอ้ย คืนนี้เป็นมื้อกลั่นอันคุณสุขภูมิมานัดให้ กูว่าบาดหลวงตันดังสะเล็ดตันดอกทองอันเน่อ เมื่อคืนนี้ข้อยได้ฝันเห็นนาง อ้าว เจ้าเป็นผู้ใด เว้าสู่ข้อยฟังก็ได้แม่เฒ่า เอ้ย เอ้ย มื้อนี้ข้อยได้ฝันน้อยเห็นหน้านันทิยะเจ้าว่าสาลงสายลาน้องของเนียง ข้อยฝันเห็นลูกเต้า เป็นลูกสิกลับคืนมาหาเฮาติแม่เฒ่าเอ้ย โอ้ย นายความฝันบอกว่านั่นเออ เจ้าหัวสานันทิยะ มายืนส่องดอกยืนแล แต่ว่าลูกบ่เข้าใกล้ แม่นปืนได้กะบอกอันหนึ่ง หนึ่ง เฮาทุกคนจนมาเฮา พระมันกระจายล้น โอ้แม่เฒ่าอุตสาห์ โยมพ่อโยมแม่สุขสุขคนหนึ่ง พอละมันกระจายล้น มีลูกชายคน อยู่ไสน้อลูกนันทิยาเอ้ย ว่าพ่อว่าแม่ลำบากบ่น้อลูกหลาน โอ้ย ยามทุกข์จนดอกจังสิ ลูกชายนอนบ่มาลำ โอ้ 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 เบิ่งพ่อเบิ่งแม่แน่เด้อลูกหลานเอ้ย อยู่ไสน้อลูกหลาน เว้นจากว่าคำ คันเฒ่ามาแล้วก็อยากมีลูกมีหลานมาเบิ่งมาเห็น เป็นน้ำเวรน้ำกรรม โอ้ย จากว่าเวร จากว่ากรรม แต่ปางใด จังมาเป็นน้อยจังสิ ลูกพามเอิง เอาต้นเอาเด้อแม่เฒ่าเอ้ย เจ้าจะฮ้องจะไห้ต่อ ไปนั่นละนาอันลูกพาม กลับคืนมาหาพ่อหาแม่ พ่อได้กราบใส่ใต้ฝ่ามือแม่เด้อลูก โอ้ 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 นอ สายเนียน เอาต้นเอาเด้อแม่เฒ่าเอ้ย เจ้าจะฮ้องจะไห้ต่อ ว่าจังใด คันเฒ่ามาแล้วจังสิ คันลูกหลานมาเยี่ยมมายามก็คือกันดีใจหลายเด้อ คือกันกับพ่อแม่พี่น้องบ้านบักบวงเฮานี่ล่ะ วังปีใหม่วังหันกันผู้ใดมีลูกมีหลานมาก็จะเป็นม่วนจะมันดีใจ ผู้บ่มีก็นั่งเศร้านั่งเหงา เฒ่า ว่าจังได๋แม่เฒ่าเอ้ย เฮามาอธิษฐาน มาบนบานศาลกล่าวสิ่งศักดิ์สิทธิ์ ในกรุงสาวัตถี ไปดลจิตดลใจลูกชายหล่าเจ้าหัวซานันทิยะกลับคืนมาหาเฮา ไผก็บ่ได้ว่าให้ลูกเอาเงินเอาทองมาให้ดอกเฒ่า สำเร็จดอกเฒ่าเอ้ย ข้อยบ่ได้ว่าสิให้ลูกมาเอาไปเลี้ยงไปเกลือดอก แต่ว่า 12 ปี ตั้งแต่ลูกหนีจากไป ข้อยอยากฮู้ว่าเดี๋ยวนี้ ลูกอยู่จังใดกินจังใด และลูกอยู่จังใดนอนจังใด คันฮู้ว่าลูกยังอยู่ดีมีสุขอยู่ ข้อยก็สิได้สำบายใจซะดอกเฒ่าเอ้ย จังซั่นเฮามาบนบานศาลกล่าวสิ่งศักดิ์สิทธิ์ต่อแม่เฒ่าเอ้ย สาธุเด้อ สิ่งศักดิ์สิทธิ์ในกรุงสาวัตถี จงไปดลจิตดลใจ ให้ลูกชายหล่าเจ้าหัวซานันทิยะ กลับคืนมาหาพ่อหาแม่ พอได้กราบใส่ชายผ้าเหลืองอีกจักเทื่อจักครั้งแน่เด้อ ยืนอยู่ทางคันสองแพร่ง ตะวันแลงคันแดดอ่อน เทนกรสีน้ำฟ้าแล้วหันหน้าแยกป่า ไปฟังธรรม ลาองค์พระพุทธเจ้าอยู่ที่วัดเชตวัน โอ้ย แล้วตอนนั้นพระองค์เทศน์เรื่องมาตานปิตุคนดังพระองค์ได้แทงลวง ว่าเจ้ากูนะเอ้ย เพียงเลี้ยงว่าสองคืน อุ้มปันถาทางพวงเธอผู้แล้ว จงทำสร้างบ่ดังน้อง โอ้ย ได้แกงเดิมเอาสรรเสริญบ่เพียงเลี้ยง ขอ ทองแขนทองกำมือ และเป็นพระสงฆ์ไก่ได้เฮาว่าห้ามทานผู้ใดอื่น ในอีกอย่างหนึ่งหวังโทและเป็นธรรมะได้ไปบ่อาจขอกิน เป็นการเพียรของศีลนอน อาหังธรรมโอนว่าคนนั้น โอ้ย แต่หากว่าบิดาทานกำมันดา คนทุกข์ยากทางพวงทุกข์ ให้เข้าน้ำแก่สองท่านก่อนกะควร เมื่อได้ฮู้คำเทิน คันในเรื่องเทศนา แม่นเป็นโยม คันเป็นพากันทนแทนพระคนใด ตาเป็นใจเนาะยังคองหาหงสมา ออกบิณฑบาตผ่านปราสาทหน้าบ้าน บันเทิงยังว่าพางเศร้า ปัดเอาเอ้ย ว่าจะได้ยินเสียงพระเพิ่นลั่นระฆังบิณฑบาต คิดฮอดตั้งแต่จีดี ตั้งแต่เฮามั่งมีสีสุขได้ตั้งแต่แนวดีๆ ใส่บาตรให้ลูกให้เต้า บัดนี้นับแต่ลูกเต้านี้จากไป สักบ่นำได้มาตกทุกข์ได้ยาก คันแม่นมื้อนี้คันมีพระมาบิณฑบาต เป็นหยังล่ะแม่เฒ่า เจ้าอย่าให้เพิ่นแวะเข้ามายืนอยู่หน้ากระต๊อบน้อยห่างๆ ของเฮาเด้อเฒ่าเด้อ เป็นหยังล่ะแม่เฒ่า สิบ่มีบุญวาสนาได้ใส่บาตรญาติโยมเลย โอ้ ข้อยก็ยังแต่บ่สำบาย มื้อนี้บ่ทันได้ไปขอทานทางใดอยู่ คันมีพระเพิ่นแวะเข้ามายืนนั้น ให้เจ้าฟ้าวนิมนต์เพิ่นไปโปรดบ้านอื่นเด้อพ่อเฒ่าเด้อ คันเห็นเพิ่นเข้ามา ข้อยก็สิได้มุ่นไปทางหน้าพุ้นล่ะแม่เฒ่าเอ้ย บ่ให้เพิ่นยืนอยู่นี่ดอก ล บ่เห็นพ่อแม่เจ้า เธอทำ ทำมาบ้าน เห็นแต่คนขอนทอน อยู่บ่อนใดกาดน้ำจอง มอง มองหาสองคือเท่า คันบางทีนิมนต์เศร้า หลับเป็นบานลันสาเกิน โอ้ย นันทิยายังเพิ่น ความบาเขียนอยากพ่ออยากเห็นหน้าพ่อแม่ โอ้ย คันแม่นวิ่งแล่นได้บ่เป็นพาเป็นผู้ อย่าแล่นไปคืองัวแถมเกวียนว่าโดนเสม เวะเดินไปทั่วทุ่ง คันเลี้ยวดูกะหัวนี่ โอ้ย นั่นละแม่นโยมพ่อ นั่นกะแม่นโยมแม่ นั่งอยู่แกนกันต้อมน้อย จึงแม่เข้าแล้วเรายืน พ่อเฒ่าเอ้ย ว่าจังได๋น้องแม่เฒ่า พระจังได๋จังมายืนอยู่ต่อหน้ากระต๊อบห่างเคิงหมาแงนเฮาอีหลีบัดนี้ ก็ยังว่านี่ล่ะแม่เฒ่าเอ้ย ฟ้าวนิมนต์เพิ่นไปโปรดบ้านอื่นซะพ่อเฒ่าเอ้ย กูบ่มีอิหยังสิใส่บาตรได้ดอกเฒ่า นิมนต์เพิ่นไปโปรดบ้านอื่นซะพ่อเฒ่าเอ้ย นิมนต์เด้อผู้ข้าเอ้ย ไปโปรดทางนาพุ้นถอน พวกผู้ข้าเป็นคนทุกข์คนยาก บ่มีแนวสิใส่บาตรให้ดอกผู้ข้าเอ้ย โอ้ ว่าอันตัวเรา ไม่เคยอายที่ได้เห็นพ่อแม่ ต้องกำกายเป็นคนจน แต่เสียดายเพียงตัวเองได้ดูแลพ่อแม่ ไม่ดีพาลันโอน้ำตาอ่อนไหว คันเป็นจางเอิ้นว่าแม่น เอิ้นว่ามี จังได๋น้องแม่เฒ่าเอ้ย บัดนิมนต์ไปโปรดบ้านอื่น พระจังได๋จังฮ้องไห้เฒ่าเอ้ย นิมนต์เพิ่นอีกซะเฒ่า นิมนต์เพิ่นอีกซะ ให้เพิ่นไปโปรดสัตว์บ้านอื่นซะ เฮาบ่มีหยังที่สิใส่บาตรได้ดอกพ่อเฒ่าเอ้ย บุญเด้อผู้ข้าเอ้ย ไปโปรดบ้านใหม่ถอน พวกผู้ข้าเป็นคนทุกข์คนยาก บ่มีแนวสิใส่บาตรให้ดอกผู้ข้าเอ้ย โอ้ย สำปางใส่น้องกุญแจก็เลยอ้าบ่ขึ้น ก็เลยอ้าบ่ขึ้น ยืนสะเอิญบ่อ่านจา หอนทะลอนขันหมากแทงเมนกันเกลืออยู่ไว้เดียว ยืนเลี้ยเรือและมองบ่ห่างไกล พอได้นาความโศกการแก้มความเศร้า สามีมนดนให้โยนดนให้โยน โอ้ยผู้เล่นเอิ้นตามบ่นานดู งสารเดิน ภูมิเทพา น้ำตาย้อย แม่นยาวลงนั่นลันเดิม ทั้งคน นั่นแหละ แห่งนิมนต์ แห่งยืนนิ่ง ยืนบ่ติง ปานลูกลำเจ้า ผู้เหนือหน้ามูล โพดคือลูกผู้ข้า นิมนต์เลื่อยโปรดไป เกิดมาในชาตินี้ ผู้ข้ามั่งแล้วกลับทุกข์ นี้แล้วกลับมาจน โปรดนิมนต์ไปทางหน้า เดี๋ยวนี้พวกผู้ข้า บ่เป็นละคน ดอกกาว ทรัพย์สินและเข้ากะสูญสิ้นปนสลาย ผู้ข้าตายจากในบ้าน กลายเป็นคนขอทาน หลักฐานเฮือนซาน อันสิ่งของของใส่ แม่เฒ่า พระองค์นี้จั่งได้มายืนอยู่หน้ากระท่อมของเฮา บ่ไปไสมาไสจักเทื่อละแม่เฒ่าเอ้ย จั่งว่านี่ล่ะพ่อเฒ่า ข้อยก็บ่กล้าเงยหน้าเบิ่งดอก แต่ว่าข้อยก็สิงตาน้อยไปเบื้องหลังตีนหลังเท้า ข้อยก็สิคุ้นๆอยู่พ่อเฒ่า มนต์เท่าใดก็ยังบ่ไป ซ้ำบ่นำเสียงฮ้องไห้สะอึกสะอื้น เจ้าก็เข้าไปเบิ่งคักๆ เบิ่งดีๆ เนี่ย เป็นหยังพ่อเฒ่าเอ้ย แม่เฒ่า แม่เฒ่า อันนี้ลูกเฮาตัวใดแม่เฒ่าเอ้ย เขามาหาลูกเฮาแม่ แม่เฒ่าเอ้ย เจ้าเห็นข้อยคิดฮอดลูกคักหลาย เจ้าก็เลยสิเว้าให้ข้อยสำบายอกสำบายใจสันติพ่อเฒ่า 12 ปีตั้งแต่ลูกหนีจากไปแล้ว จั่งใดลูกสิกลับมาได้เฒ่าเอ้ย เจ้าอย่าตั๋วข้อยเถาะ เจ้ามาเบิ่งเปียงแม่เฒ่าเอ้ย ลูกของเฮายืนไห้อยู่เปียงแม่เฒ่าเอ้ย โยมเอ้ย พอแต่เงยหน้าขึ้น เห็นลูกชายเจ้าหัวซานันทิยะ ยืนฮ้องไห้น้ำตาไหลใส่ผ้าจีวรจนเปียกชุ่ม ลูกหลาน ลูกคำเอ้ย เจ้าผู้เหนือมาบุญ เดี๋ยวนี้พ่อกับแม่บุญขาดสิทธิ์ มันเหลือไว้แต่กำแล้วลูก ลูกกลับมาหาเฮาแล้วแม่เฒ่าเอ้ย เขามากราบลูกเฮาแม่เฒ่า มา อน ว่าบุญพาได้พอ ลูกหลาน เบิ่งเอาตัวลูกหลานเอ้ย สภาพพ่อก็แม่นนะลูกหลาน พาได้พบประสบการณ์ลูกแม่เอ้ย เข้ามากราบลูกของเฮาซะแม่เฒ่าเอ้ย ลูกจะมาเฮาแล้วแม่เฒ่า ดอกนำทางวาสนาดอกนำหาย นอกทำนองเป็นจังบุญดอกนำพา วาสนาดอกนำหาย ขาดบ่เสียจะต้องได้ แม่นตกไกลกะคงตาว น้องคำน้องเอ้ย พ่อกับแม่บ่นึกบ่ฝันลูกหลานเอ้ย ว่าสิพบพ่อเจ้าอีกลูกหลาน พลาดบ่เสียจะต้องได้ แม่นตกไกลก็คงต้อง เนื้อใจเดินทางได้พ่อลูกหลาน มารดาองค์สุขสันต์ พ่อกับแม่บ่เหลืออีหยังแล้วนะลูกหลานเอ้ย แต่ ว่าเดี๋ยวนี้นั้นเด็ดพ่อกับแม่มืดทุกสิ่งมาประการแล้วคำเอ่ย พ่อกับแม่บ่เหลือหยังอีกแล้วลูกหลานเอ้ย คำเอ่ย เดี๋ยวนี้นั้นพ่อกับแม่มืดทุกสิ่งนาประการ ขาดหลักฐานดอกเฮือนซาน ผู้สู่แนวที่หาไว้ แนวใดๆ กะมืดเที่ยง กับแม่ก็เหลือแต่มือผู้ใดขอเขา เหลือแต่เพียงร่างกายสังขารที่เฒ่าแก่ แต่ผ้าสินุ่งสิถือก็บ่มีดอกลูกหลานเอ้ย พ่อกับแม่สิมีลูกหลาน ผักแนวเป็นอย่าง ตั้งแต่สิ้นผืนแม่หนุ่มดอกอยู่นี่ ลูกแม่ พ่อกับแม่ลูกหลาน ตั้งแต่สิ้นผืนแม่หนุ่มดอกอยู่นี่ กับปะหน้านั้นตาปลาอังเอิง ลูกแม่เอ้ย จังแม่นเฮ็ดน้องบาปหาย ลัดความให้ยากคันแสนเป็นหนึ่ง ละกาลูกศึก แต่เป็นเณรมังอยู่พองเงินเยา ที่ก็แม่จะเว้าแม่จะว่านั่นล่ะลูกหลานเอ้ย คันเจ้าบ่หนีจากบ้านจากเมืองไป พ่อกับแม่คงบ่ลำบากปานนี้ดอกลูกหลาน บ่มืดน้องทองเอาครอบครัวเฮาต้องปลูกอุ่น มีคนดูแลกิจการนั่นล่ะลูกหลานเอ้ย มันจะเป็นจังซี่ลูกหลาน เจ้าว่าเจ้านั้นเป็นเนื้อดอกนาบุญ แต่สภาพพ่อกับแม่ มันมีบุญเด้อพาดสิ้น มันเหลือไว้ตั้งแต่กำมือ ลูก แม่เอ้ย ลูกหลานเอ้ย สภาพพ่อกับแม่ลูกหลาน ลูกแม่เอ้ย แม่บ่ตาย ก็ทำว่าหนูตายแล้ว มันเป็นพ่อกับแม่แล้วเป็นจั่งใดลูกหลาน อยากอายคนบ่ลูกหลานเอ้ย พ่อกับแม่ดอก อยากอายคนบ่ตาย ไปซะลูกหลาน ก็ทำว่าหนูตายแล้ว บ่มีแนวสิคิดต่อ โอ้ย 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 บ่มีคนอยู่คนกินดอกลูกหลานเอ้ย คันอยากอายคนบ่ฟ้าวไปซะลูกหลาน บุญของแม่โชค แม่มีจั่งได้พร โอ้น้องหายในแต่จนนี้ พ่อเฒ่าเอ้ย ว่าจั่งใดน้อแม่เฒ่า สิเอาหม่องใดให้ลูกนั่งบัดนี้ ก็ยังว่าแหละแม่เฒ่าเอ้ย มาทุกข์มายากแท้ลูกหลานเอ้ย ยามพ่อกับแม่นอน บางครั้งก็นอนเจียกขี้ดินขี้ดอนจั่งซี้ล่ะ ทุกมื้อทุกวัน พ่อกับแม่ก็อยู่จั่งซี้ กินจั่งซี้ล่ะลูกหลาน ลูกตนดี ลูกชายหลาน จะมาหาพ่อหาแม่ หาหม่องสินั่งสิเซาก็มีดอกลูกหลานเอ้ย เด็กลูกชายหลาน เจ้ากลับคืนมายามบิดา ดอกมารดากะมาพอดยศไตลาง นอกคำนอง ลูกหลานเอ้ย สภาพพ่อกับแม่นั่นน่ะลูกหลาน มงกะบางบาง พาที่แอมกะห่างห่าง ทางเป็นแม่นที่ดีอินดี เหลือใจดี สิ้นบ่สมปราสาทกวง กะเลยเล่าตกกระป๋อง เหลือใจดี สิ้นบ่สมปราสาทกวง กะเลยเล่าตกกระป๋อง วาสนาบ่สมปอง อาจถืกโจรสิงปล้น สมองสมัยสมัยเฒ่าเอ้ย เลี้ยงตัวลูกเลี้ยงตัวเต้านะครับ เป็นเพิกทำลูกสายแก้ว ได้สอนไว้ ได้เว้าว่า พ่อกับแม่ได้กราบใส่ทางผ้าเหลืองของลูกเจ้าครั้งนี้ แม่นตายที่เมือง บ่ห่วงหยังนั่นละ ดื้อลูกทาง โอ้ นั้นเด้อ